পাক পবিত্র করবার জাগা। মসজিদ অইলো বন্দায় তার রবরে, তার রিশতারে, তার কুটুমালারে খালিকর লগে জুড়ে, এই জুড়িবার জাগা অইলো মসজিদ। মসজিদ থাকিন আমন বার অয়, মসজিদ থাকিন শান্তি বার অয়, মসজিদ থাকিন সুকুন বার অয়, মসজিদ থাকিন জীবনর আর জীবন কাটাইবার যে একটা উসুল, স্ট্রেট রাস্তা আছে, এই আল্লার ঘর মসজিদ থাকিন বার অয়। আর উম্মতে মুসলিমায় মসজিদ ফিতনার আড্ডা বানাইলিছে, গিবতর আড্ডা বানাইলিছে, দরবারর আড্ডা বানাইলিছে। গাঁওত যুদিন কেউরর বাড়ি ঘরর ভিতরে যুদিন কুনু ম্যাটার অয়, এই ম্যাটারও আনিয়া দরবার সৃষ্টি করি মসজিদর মধ্যে। مسجد تو بنا دی شب بر میں ایماں کی حرارت والوں نے۔ ইমানর গরমি দিলো আছলো, আর ইমানর জজবা আছলো, একদিনে মসজিদ বানাইলাইয়ার আমরা। من اپنا پرانا پاپی تھا۔ পুরানা, পুরানা ইগু মানে পাপী। من اپنا پرانا پاپی تھا، برسوں میں نمازی بن نہ سکا۔ কয়েক বছর থাকিন, আমার বয়স 40 অইগেছে, আমি 15-র বাদে থাকিন আল্লার ঘর মসজিদো গিয়া সজদা করিয়ার, দুনিয়ার মানষে আমারে নমাজি কইতরা, মেহেল্লার মানষে আমারে নমাজি কইতরা, বাড়ির মানষে আমারে নমাজি কইতরা, কিন্তুক আল্লার কাছে, ফরিস্তার কাছে, নেক বন্দা অকলর কাছে আবো পর্যন্ত আমি আর তুমি নমাজির লিস্টো আইছি না। من اپنا پرانا پاپی تھا، برسوں میں نمازی بن نہ سکا۔ گفتار کا غازی بن تو گیا، کردار کا غازی بن نہ سکا۔ মাত কথায় তো বুঝা যায়, ফরিস্তা অকলেও তুমার সামনে ফেল অই যাইবা। অত বালা বালা মিষ্টির লাখান মাত তুমার, আর তুমার ক্যারেক্টার, তুমার আখলাক, তুমার চরিত্র, তুমার মুআমালা, তুমার মুআশারা, তুমার সমাজ যুদিন দেখা যায়, তে ফরিস্তা কিতা গুনেগারেও তুমারে দেখিয়া শরমাইবো, অলা গুনা তুমি কররায়। আমার ভাই অকল, দুস্ত বুজুর্গ, ইলা অবস্থা যুদিন, ইলা সিচুয়েশন যুদিন আয়, হযরত আবু বকর সিদ্দিকে কইতরা, মসজিদরে থামিয়া রাখো, পাকড়িয়া রাখো। কেনে আল্লার রসুলেও ফরমাইতরা, سبعة يظلهم الله في ظله يوم لا ظل إلا ظله। সাত গুরু মানষরে আল্লায় আরশর ছায়া নসিব করবা। আরশর ছায়া, যেদিন আল্লার ছায়া, আরশর ছায়া ছাড়া আর কুনু ছায়া অইতো না। মাথার উপরে সুরজ থাকবো, আমরা গুনার সাগরো হাবুডুবু খাইমু, নফসি নফসির আলম থাকবো। অউ দিন আল্লায় আরশর ছায়া নসিব করবা। আল্লার আরশ অইলো জান্নাতুল ফিরদৌসর ছাদ, ইয়ানি আল্লায় জন্নতো বুয়াইবা, আরশর তলে বুয়াইবা। সাত গুরু মানুষ, অউ সাত গুরুর মাঝ থাকিন এক গুরু মানুষ, قلبه معلق في المساجد, অউ গুরু মানুষ, যে গুরু মানষর দিল আল্লার ঘরর লগে লটকাইল থাকে। আল্লার ঘরো লটকাইল মতলব জোহরর নামাজ পড়ি আইতে সময় চাক্কু এখান লইয়া দরওয়াজার সামনে দিল ফাড়িয়া আর অনো লটকাইয়া থই দিতাম অখান না। আরেক হাদিসর মধ্যে অগুর তফসির আর, انتظار صلاة بعد صلاة, এক নমাজর পরে আরেক নমাজর ইন্তেজার। জোহরর নমাজ আদায় করিলিছি, করার পরে বাড়িত গেছি, থুড়া বাদে বাদে ঘড়ির টাইম দেখিয়ার আসরর সময় অইগেছে, হ্যাঁ, আধা ঘন্টা রইছে না, এখন গুয়া খাইলে অইতো না, নমাজ আমার যাইবোগি। এখন গুয়ার আমার মজা, হ্যাঁ, উঠিয়া আইতে পারতো না, নমাজর ওয়াক্ত লাগি যাইবো। অইন্য কেউ আইছইন বাড়িত গফ করবার লাগি, এখন আমি বইয়ার না গফো, নমাজর সময় অইগেছে। এই কথায় কথায় যে নমাজর মাত মাতা, নমাজর ইন্তেজার করা, বস শুধু অউ নমাজর ইন্তেজারর কারণে আল্লার রসুলে ফরমাইতরা, কিয়ামতর দিন আরশর ছায়া নসিব করবা। জোরে কইন সুবহানাল্লাহ। দুনিয়ার কুনু জাগাত বইলে ফরিস্তা অকলে ও আল্লার দোস্ত কইন না, আল্লার ঘরো বওয়ার বাদে ও আল্লার দোস্ত কইয়া ডাকইন, আল্লার দোস্ত কইয়াউ ডাকইন। আর ও আল্লার ঘরো বইয়া যুদিন দুনিয়াবি মাত মাতি, তে অউ ফরিস্তা অকলে আল্লার দোস্ত অইয়া আল্লার দুশমন কইয়া ডাক শুরু করি দেয়। অত পবিত্র জাগা। এর বাদে হযরত আবু বকর সিদ্দিকে কিতা ফরমাইতরা, নাহক চাইরোবায় যুদিন ফেলি যায়, জুলম জিয়াদতি চাইরোবায় যুদিন ফেলি যায়, হকপরস্ত যেগুলো মানুষ আছইন, ইনসাফওয়ালা যেগুলো মানুষ আছইন, যেগুলো নীরব থাকইন, ইগুলোর যুদিন কুনু যুদিন ঠিকানা জমিনর উপরে আসমানর তলে থাকে না, 2 নম্বর তরিকা কিতা? হযরত আবু বকর সিদ্দিকে ফরমাইতরা, "ওয়াস্তাশিরু বিল কুরআন।" আল্লাহর কুরআন দিয়া মদদ লও, আল্লাহর কুরআন তাকিন সাইয্য লও, আল্লাহর কুরআন দিয়া মশওয়ারা করো। আল্লায় বড় তাকিন বড় ম্যাটার তুমার আসান আর হল করি দিবা। সুবহানাল্লাহ। ইন্নাল্লাহ ইয়ারফাউ বিহাযাল কিতাবি আকওয়ামান। অউ কিতাব যেখানরে আমরা কুরআন কই, অউ কিতাব যেখানরে আমরা ফুরকান কই, অউ কিতাব যেখানরে আমরা জিক্র কই, অউ কুরআন যেখানরে আমরা তানজিল কই, আল্লায় আলগ আলগ নাম দিয়া কুরআনর ইখানরে ডাকিতরা। কেউরর প্রতি মায়া অইলে, কুনু ছেলেরে যুদিন বেশি মায়া করি আমরা, ইয়া এক বাফর এক লাডলা ফুয়া থাকলে, মায় এক নাম দিয়া, বাফে এক নাম দিয়া, দাদা এক নাম দিয়া, দাদি আর এক নাম দিয়া, নানা এক নাম দিয়া, নানি আর এক নাম দিয়া ডাকিতরা। মানুষ একজন, নাম বদলের, কেন? মায়া বেশি। আল্লাহর ই কিতাবর লগে অত বেশি মায়া, আল্লাহর কালাম। আসমান ধ্বংস অই যাইবো, জমিন তেহেস নেহেস অই যাইবো, পাহাড়রে আল্লায় রুইর লাখান উড়াই দিবা, কিন্তুক আল্লাহর কুরআন যেখান আমি আর আপনে পড়িয়ার, ও আমার ভাই অকল, ইখান ধ্বংস অইতো না। কালামুল্লাহ। আল্লাহ যেলা আবাদ, আজাল, সব সময় আল্লাহ আছইন, আল্লাহর কিতাব ইখান অলা থাকবো। যে আল্লাহর কিতাব বদলাইতো চাইবো, আল্লাহর কিতাবর মধ্যে কেউ যুদি নুকস আর কমিনা বার করতো চাইবো, আল্লায় তার জীবনো কমিনা বার করবা, তার জীবন আল্লায় বদলাই দিবা। আইছলা না নি কুরআন বদলানির লাগি? আল্লায় তারারে ইসলাম তাকিন বদলাইয়া অইন্য ধর্মত দিলাইছে। আবরাহা বাদশাও আইছলো। কিতা করবার লাগি? অউ কুরআনে করিম যেন পড়া অইতো, অউ কুরআনে করিমর তিলাওয়াত যে ঘরো অইতো, অউ ঘর ধ্বংস করবার লাগি আল্লায় তার তো কাম শেষ করি দিছলা। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, অউ কুরআন আল্লায় আমরারে দিছে। হর নবীরে আল্লায় আলগ আলগ মুজেজা দিছইন। হর নবীরে, মুসা আলাইহিস সালামরে দিছইন, ঈসা আলাইহিস সালামরে দিছইন, দাউদ আলাইহিস সালামরে দিছইন, জাকারিয়া আলাইহিস সালামরে দিছইন, সালেহ আলাইহিস সালামরে দিছইন। নবী অকলরে আল্লায় আলগ আলগ মুজেজা দিছইন, কিন্তু ইতা মুজেজা সব সময় রইছে না। নবী অকল দুনিয়ার তাকিন গেছইন, তারার লগে মুজেজাও আল্লায় উঠাই লইছে। আর বাজ নবী অকলর জীবনো দুনিয়াত থাকতেও আল্লায় ইতা মুজেজা উঠাই লইছে। সালেহ আলাইহিস সালাম, আল্লায় তানরে মুজেজা হিসাবে একটা উটিনি দিছলা, উটিনি একটা দিছলা। ইগুর বহুত বড় বেশি কাহানি আছে। সালেহ আলাইহিস সালাম দুনিয়াত থাকতেও এই উটনিরে আল্লায় উঠাই লইছইন, মারাই লইছইন। মুসা আলাইহিস সালামরে আল্লায় লাঠির একটা কেরেশমা দিছইন, লাঠি সারার বাদে ইগু কিতা অইতো? সাপ অই যাইতো। আত বগলেদি হারাইতা, বার করতা, আত ইখান 14 বিরাতর লাখান, চান্দর লাখান চমকিতে থাকতো। মুসা আলাইহিস সালাম গেছইন গি, লগে তানর মুজেজাও গেছে। ঈসা আলাইহিস সালাম ফু দেওয়ার বাদে মুর্দারে জিন্দা করি লইতা, আল্লাহর নাম দিয়া ফু দিতা। ঈসা আলাইহিস সালাম কেউরর আতো যুদিন, শরীলর মধ্যে যুদিন, স্কিনর মধ্যে কুনু বিমারি থাকে, আল্লাহর নাম লইয়া মুছিয়া দিলে আল্লায় এই তানর মুজেজা আছলো, আল্লায় শিফা দিয়া দিলাইতা। ঈসা আলাইহিস সালামরে আল্লায় উঠাই লইছইন, লগে মুজেজারেও আল্লায় উঠাই লইছইন। কিন্তু কুরআন অলা এক মুজেজা, কুরআন অলা এক কুদরত, কুরআন অলা এক কেরামত, কুরআন অলা এক কারিশমা আল্লাহর। যেদিন আল্লায় নাজিল করছইন, হউ দিন তাকিন লইয়া আইজকুর দিন পর্যন্ত, আর বিল ইয়াকিন, বিল ইয়াকিন, তা কিয়ামত পর্যন্ত কুরআনর মুজেজা উম্মতর সামনে থাকবো। কউক্কা সুবহানাল্লাহ। নবীজি নাই দুনিয়াত, ই দুনিয়াত তাকিন আল্লাহর নবী আরেক জাগা শিফট অই গেছইন। আল্লাহর নবী জিন্দা আছইন তান কবরর মধ্যে, আমরার ইয়াকিন বিশ্বাস। এর বাদেও নবীজির মুজেজা আইজকুর দিন পর্যন্ত বাকি আছে। কিছু দেশ অলা, যেটা দেশর মধ্যে কোরআনে করিম পড়বার কুনু ইজাজত নাই, পারমিশন নাই, হনো আল্লায় কোরআনর হেফাজত করাইতরা কিলা? এলাকার মানষে খেবরর মধ্যে বাইচ্চাইন্তরে কিতা করইন, মুর্দা বানাইয়া কবরো লইয়া যাইন। কবরর মধ্যে হাফিজ সাব আগে থাকিন থাকইন, আর অউ বাইচ্চারেও নেওয়া অয়। দুনিয়ার পুলিশ অকলে, আপ ডাউন করনেওয়ালা অকলে দেখউক্কা মানষরে দফন করা অর, হালাকে কুনু মানুষ দফন করা অর না। অউ কবরস্থানো কবরর ভিতরে হাফিজ সাবে তানর বাইচ্চাইন্তরে কোরআনে হাফিজ বানাইতরা। কউক্কা সুবহানাল্লাহ। আল্লায় খুদ ফরমাইছইন, نزل الله قبل القرآن صحفا كثيرة كتبا سماوية। আর কোরআনর আগে আল্লায় বহুত কিতাব নাজিল করছইন, বহুত সহিফা নাজিল করছইন, তাওরাত, জবুর, ইনজিল, ইতা কোরআনর আগে আইছে। لم يتكفل الله بصيانتها إلا القرآن। আল্লায় কুনু কিতাবর হেফাজতর গ্যারান্টি লইছইন না, শুধু লইছইন তে আল্লায় কোরআনে করিমর লইছইন। যেলা নবীর উপরে নাজিল অইছে, أنزل الله على قلب محمد بواسطة جبريل في غار حراء قبل 14 قرنا। 1400 বছর আগে গারে হেরার মাঝে আল্লার নবীর সিনাত জিব্রাইলর মারিফতে যে কোরআন নাজিল অইছে, এর বাদে 23 বছরর জমানায় নাজিল অইছে, যেলা হউ দিন নাজিল অইছে, হউ বছর নাজিল অইছে, আইজকুর দিন পর্যন্ত কোরআন অলা আছে, এক জের আর জবরর মধ্যে কুনু পার্থক্য অইছে না। অউ কোরআন, অউ কোরআনর বিষয়ে আল্লার নবীয়ে ফরমাইতরা, إن الله يرفع بهذا الكتاب أقواما। কোরআনর জরিয়ায় আল্লায় কিছু মানষরে ইজ্জত দিছইন, আর দিবা, আর দিতরা কোরআনর জরিয়ায়। বার অইছলা হযরত উমর, کیوں نکلے تھے تلوار لے کر؟ আতো তলোয়ার, মদিনা মক্কার ডন আছলা। মা অকলে বাইচ্চাইন্তরে ঘুম লাগাইতরা, উমর আর উমর। উমরর নাম শুনলে বাইচ্চাইন্তেও ডরাইতা। অউ ডন বার অইছলা কেনে? মশওয়ারা অইছে তারার, جاؤ محمد کو قتل کر کے آؤ، تم ہی کر سکتے ہو، তুমি ছাড়া আর কেউ পারতা না। বার অইছইন কাতল করবার লাগি। ঘুরিয়া আইন বাড়িত, রাস্তাত একজনে কইন, "বাদে হেনরে কাতল করবায়, আগে বনির জামাইর বাড়িত যাও।" দুইওজন তো মুসলমান অইগেছে। বনি জামাইর বাড়িত যাইন, বনি জামাইও লুকাই যাইন, আর যেইন পড়াইন এইনও লুকাই যাইন। বইন খালি থাকইন, বাই থইয়া যাইতা কানো? বাইয়ে গিয়া কইতরা উমরে গুস্সা লাল একবারে অইগেছে। কইলা, "মুসলমান বুলে অইগেছো?" কইলা, "হ্যাঁ, মুসলমান অইগেছি।" ইখান শুনিয়া কইলা, "কিতা পড়িতরে?" কুছু মাতইন না। "أسلمت، اسلام لے آئے؟" "হ্যাঁ, মুসলমান অইগেছি।" বাইর আরো গুস্সা বাড়িছে। যে ইসলাম লইয়া আইছে তারে মারবার লাগি আমি যাইয়ার, আর তানর ইসলাম তুইন কবুল কররে। উমরর গুস্সা আরো নওজওয়ান, গালর মধ্যে বনির থাবড় মারছে, বইনরে জমিনো গিরাই দিছে। বইন যে সময় জমিনো গিরিছে, অউ সময় তান দিলর মধ্যে ইসলামর গায়রত আর ইসলামর হক্কানিয়তে জোশ মারছে। অউ সময় বইনে কইছইন, "আমি গিরিছি না, আমি ইসলামরে গিরাই দিছি। আমি নত অইছি না, যে ইসলাম মুহাম্মদে লইয়া আরবর জমিনো আইছলা।" یہ وادی جس میں نہ سایہ تھا نہ پانی تھا، یہ بجلی کا کڑکا، یہ صوت ہادی، عرب کی زمیں جس نے ساری ہلا دی۔ এই ব্যক্তি আর এই জাতরে আমি বেইজ্জত আর বেহুরমত করিয়ার। এই জজবা, এনার্জি যে সময় বনির দিলর মধ্যে আইছে, লগালগ বইন উঠিছে। উঠিয়া বইনে হযরত উমর বাইরে কইতরা, যে বাইর চকুর লগে চোখ মিলাইয়া কুনুদিন মাতিছইন না, যে বাইরে দেখার বাদে ফাওয়ে এমনে কাঁপিতো, বনির কিতা পুরা মক্কার মানষর কাঁপিতো, অউ বাইরে চকুর লগে চোখ মিলাইয়া কইতরা, "এ উমর, এ উমর, جس ماں کی تن سے دودھ تو نے پیا، اسی ماں کی تن سے دودھ میں نے بھی پیا۔ جس محمد پر میں دل دے بیٹھا، رب کعبہ کی قسم، تو مجھے بوٹی بوٹی بھی کر لے گا، پھر بھی میں اس محمد سے مڑوں گا نہیں۔" আমি এই দিন, এই নবীর দিন ছাড়তাম না। مرد حق باطل کے سامنے سر جھکا سکتا نہیں۔ জীবনে মর্দে হক বাতিলর সামনে মাথা ঝুকায় না। হ্যাঁ, জান দেওয়া লাগি দিলাইবো, জান নজরানা দেওয়া লাগি দিলাইবো বন্দায়। আর মৌলারে কইবো, "মৌলা, جان دی دی ہوئی اسی کی تھی, তুমি দিছলায় তুমার আমানত, তুমার রাস্তাত দিলাইছি, বস দুখ অখান যেলা দেওয়া লাগে দিতে পারছি না।" দিয়াও বন্দায় আল্লার কাছে দুখ কইবো, যেলা দেওয়া লাগে ইলা দিতে পারছি না। বনির জজবা দেখিয়া উমরর জজবা একদম ঠান্ডা পড়ি গেছে। কইলা, "কিতা পড়িতরে?" কইলা, "أنت نجس, অপবিত্র, নাপাক। আর এই কোরআন শুনতে অইলে, পড়তে অইলে পাক পবিত্র অওয়া লাগে।" এক বনির জজবায় আর কোরআনে করিমর তিলাওয়াত যে সময় পাক পবিত্র অইয়া বাই আইছইন, কোরআনর তিলাওয়াত শুরু করছইন, আল্লাহ, 8-10 আয়াত পড়ার বাদে আল্লাহ কইয়া এক শব্দ আইছে কোরআনর আয়াতর মাঝখানো। এই আয়াতো আল্লাহর নাম আওয়ার বাদে বইনরে কইছইন, "বইনরে, রুক যা, এই আয়াত, এই কোরআন যার উপরে নাজিল অয়, তান কাছে লইয়া যাও।" হযরতে মুহাম্মদে মুস্তাফা, আজ আহমদে মুজতবার কাছে যে সময় লইয়া যাওয়া অয়, আল্লাহর নবীর আতো আত দিয়া ইসলাম যে সময় কবুল করইন, অউ সময় নবীজিরে হযরত উমরে কইছলা, "ইয়া রাসূলুল্লাহ, ইসলাম কবুল কবুল করবার আগে, ইমান আনবার আগে, আমার চকুত আর আমার দিলো যুদিন সব থাকিন বেশি নফরতওয়ালা কুনু ব্যক্তি যুদিন থাকইন, আপনে আছলা, আর আপনার কদমো যে সময় আমি মাথা দিলাইছি, আপনার উপরে ইমান লইয়া আইছি, আমার চকুত আর আমার দিলো আপনার থাকিন ইজ্জতি আর কেউ নাই। কউক্কা সুবহানাল্লাহ। অউ কুরআন মক্কার জমিনর মুশরিকিন, মক্কার জমিনর আরব, মক্কার জমিনর, হ্যাঁ, বনু খুজাইমা, বনু কালব, মক্কার জমিনর হাশিম, মক্কার জমিনর যত কবিলা অকল আছলা, দুনিয়ার কুনু শক্তিয়ে তারারে আরাইতে পারতো না। মাতে মাতে তারা তলোয়ার বার করি দিতা, কথায় কথায় তলোয়ার বার করি দিতা। এই কওমরে দুনিয়ার কুনু শক্তিয়ে গিরাইতে পারছে না, এই কওমরে দুনিয়ার কুনু শক্তিয়ে, না রোমান এম্পায়ারে, না পার্সিয়ান এম্পায়ার, না কায়সার ও কিসরায় তারারে আরাইতে পারছে। এই আরবর জমিনরে একমাত্র জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাইরো বায় পাহাড়, অউ পাহাড়র মাঝখানো আইয়া 30 পারার কোরআনে করিমর আওয়াজ যে সময় নবীয়ে দিছইন, বদ্দু অকল, দুশমন অকল, পাত্থরর লাখান মজবুত শক্ত যেতার দিল আছলা, মোমর লাখান নরম করিয়া দিলাইছইন আল্লাহর রসুলে। কউক্কা সুবহানাল্লাহ। কোরআন নাজিল অর আর কোরআন আল্লাহর নবীয়ে পড়িতরা। এক জিন্দা জাবেদ মুআজেজা ইখান আমরার লাগি আল্লাহর নবীয়ে দিয়া গেছে। এক দুই না, কত শো নবীর মুআজেজা নবীর জীবনো জাহির অইছে। এই নবীর তামাম মুআজেজা যুদিন এক জাগাত করা অয়, সব থাকিন বড় মুআজেজা অইলো আল্লাহর নবীর, যে আল্লাহ তাবারক ওয়া তাআলা নবীজিরে কোরআনে করিম দিছে। এর থাকিন বড় মুআজেজা আল্লাহর নবীর নাই। সব থাকিন বড় মুআজেজা, আর অউ মুআজেজা আল্লাহর নবীয়ে দিয়া গেছইন আমরারে। তারাকতু ফিকুম আমরাইন, তারাকতু ফিকুম আমরাইন। ও আমার উম্মত, কিয়ামত পর্যন্ত আনেওয়ালা আমার উম্মত, আমি দুই জিনিস তুমাতান কাছে থইয়া যাইয়ার, আমি দুই জিনিস তুমাতান কাছে থইয়া যাইয়ার, আমি দুই জিনিস তুমাতান কাছে থইয়া যাইয়ার। লান তাজিল্লু, জীবনে পথভ্রষ্ট অইতায় না, জীবনে গুমরা অইতায় না, জীবনে বেইজ্জত অইতায় না, জীবনে বেহুরমত অইতায় না, জীবনে বাতিলে তুমাতানরে কুনুদিন মাথা উঠাইয়া তুমাতান সামনে মাতিতে পারতো না। ইন তামাসসাকতুম বিহিমা, যতবিল তুমিতাইন এই দুইও জিনিসরে ধরিয়া রাখবায়। কিতা দুইও জিনিস? কিতাবুল্লাহ, এখান অইলো আল্লাহর কিতাব, যেখানরে আমরা কোরআন কই। এখান অইলো আল্লাহর কিতাব, যেখানরে আমরা ফুরকান কই। এখান অইলো আল্লাহর কিতাব, যেখানরে আমরা জিক্র কই। এখান অইলো আল্লাহর কিতাব, যেখানরে আমরা তানজিল কই। আর এখান কিতা? ওয়া সুন্নতি, আর আমার সুন্নত, আমার সুন্নত, নবীর সুন্নত। ই দুইও জিনিসর জনাজা আমার আর আপনার ঘর থাকিন বার অইগেছে, ঘর থাকিন বার অইগেছে, ঘর থাকিন বার অইগেছে। নাই, কোরআনর তিলাওয়াত নাই। এক সাহাবীর ছোটো ঘর আছলো, এক সাইডে তানর ঘুড়া বান্ধা, আর এক সাইডে ফালং এখান থুয়া, ফালং না, চকি এখান থুয়া, আর এক সাইডে তাইন কিতা কররা, নমাজ পড়িতরা। বাইচ্চা তানর চকিত হুতনো, বিছাইছইন মুসাল্লার, কওয়া শুরু করছইন আল্লাহরে, কোরআনর তিলাওয়াত শুরু করছইন। থুড়া জুরে তিলাওয়াত করইন, তানর উট যেগু, ঘুড়া যেগু, এগে লাফালাফি করে খালি। আবার আওয়াজ কম করিলাইন, ডরাইন, আখতা যুদিন ফুয়ার উপরে উঠি যায়। সারা রাইত অউ অলা অইছে। জুরে পড়লেও এগে লাফালাফি করে, আওয়াজ কম করিলাইন, আবার একদম সাইলেন্ট অইয়া এগু খাড়া থাকে। সকালে গেছইন, "ইয়া রাসূলুল্লাহ, আমি যে সময় আমার নমাজো কোরআনর তিলাওয়াত জুরে করি, আমার যে জানোয়ার যেটা আছে, সাওয়ারি আছে, এগে আমারে লইয়া লাফালাফি করে। ইয়া রাসূলুল্লাহ, আমি আওয়াজ যে সময় পস্ত করিলাই, ধীরে করিলাই, ই সময় আবার পুরা সাইলেন্ট থাকে।" আল্লাহর নবীয়ে কিতা জবাব দিতরা? "ও সাহাবী, যে সময় তুমি জুরে তিলাওয়াত করো, ইবায় আর হিবায় না, বলকে আসমান থাকিন ফরিস্তা অকল নাজিল অইন তুমার কোরআনর তিলাওয়াত শুনবার লাগি।" জুরে কইন সুবহানাল্লাহ। আসমান থাকিন ফরিস্তা অকল আইন তুমার তিলাওয়াত শুনবার লাগি। আর যে সময় তুমি ধীরে করো, ফরিস্তা অকল আবার যাইনগি। যে সময় জুরে করো, আবার আইন। ফরিস্তা অকলরে দেখিয়া তা এই জানোয়ারে কিতা করে? লাফালাফি করে হে। তুমি যুদিন ফজর পর্যন্ত তিলাওয়াত করতায়, তে মদিনার মানষে তারার চউখ দিয়া আসমান থাকিন নাজিল হনেওয়ালা ফরিস্তা অকলরে দেখলা অনে। কউক্কা সুবহানাল্লাহ। এখন আসমানর রহমত, আসমান থাকিন বরকত, আসমান থাকিন আল্লাহর মদত, এই উম্মতে কুন সময় পাইবো? যে সময় উম্মতর ঘরর মধ্যে কোরআনর তিলাওয়াত থাকবো, কোরআনর উপরে আমল থাকবো। আল্লাহর মদদ এই উম্মতর উপরে কুনবালা আইবো? যে সময় উম্মতে মুসলিমা কোরআনে করিমর মোতাবিক তার জীবনরে কাটাইবো। আইজ কোরআন বাড়িত থাকিন বার অইগেছে, কোরআনর জানাজা বাড়িত থাকিন বার করছে। কোরআনর জানাজা এক না দুই না, এক লাগাতার 10-10 বাড়ি তুকাও, এখানো কোরআন পাইতায় না। দুঃখ কইয়ার আমি। উম্মতে মুসলিমার ঘরো যেখান আমরার ইমান, যেখান ইসলামর শান, যে কোরআনে করিম সিনার মধ্যে রাখনেওয়ালা অকলরে রব্বুল আলামিনর রসুলে হাবিবে ফরমাইতরা, কিয়ামতর দিন আল্লায় কইবা, "اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلك عند آخر آية تقرؤها۔" وہ قرآن سینے میں بسانے والا، تو قرآن پڑھتا جا اور جنت کی سیڑھیاں چڑھتا جا۔ পারমিশন দিবা আল্লায়, কোরআনর তিলাওয়াত কর আর জন্নতর সিঁড়ি চড়তে থাক, চড়তে থাক, চড়তে থাক। তোর তিলাওয়াত কারি সাবর লাখান অইবো, আর জন্নতর সিঁড়ি তুই খুব স্পিডে চড়বে। আমার ভাই অকল, কোরআনো 6666 আয়াত, এক আয়াতো যে কয় শো সিঁড়ি হে চড়িয়া যাইবো, হেউ জানে আর আল্লায় বেহতর জানইন। অউ মাকাম অইলো যে বন্দায়, যে বাচ্চায় তার সিনার মধ্যে কোরআন রাখবো, কিয়ামতর দিন এই বাচ্চার মার বাফরে আল্লায় নূরর সিংহাসনর মধ্যে বুয়াইবা। নবী অকলে দেখিয়া কইবা, "এইন কুনু নবী নি?" ওলি অকলে দেখিয়া কইবা, "এইন কুনু ওলি নি?" পীর অকলে দেখিয়া কইবা, "এইন কুনু পীর নি?" আওয়াজ আইবো, না কুনু ওলি, না কুনু নবী, না কুনু পীর, না কুনু কুতুব, না কুনু আবদাল, এক দেহাতর মধ্যে বসনেওয়ালা, রহনেওয়ালা, এক দেহাতি বেটার ফুয়া, যে ফুয়ায় মাদ্রাসার মধ্যে পড়িয়া কোরআনে করিম তার সিনার মধ্যে রাখছে। অউ মাকাম, যারে আমরা মোল্লা বেটা কই, যারে আমরা মোল্লা বেটা কই, আর কিতা খানি চউখে আমরা দেখি। আর কিছু মডার্ন ভাইয়াইন যুদিন থাকি, তার বাফর লগে মশওয়ারা করিয়া ফুয়ার জীবন নষ্ট করি দিছে। অউ আল্লার নবীজির বাগান, বাগানর সামনেও কইয়ার, আমার আব্বারেও দুনিয়ার কিছু মানষে কইছলা, "কিতারে, তোর ফুয়াও বুলে তুই মোল্লা বানাইলাইছস।" আমার আব্বায় থুড়া সময়র লাগি শরম করি কুছু কইছইন না। দুনিয়ার নজরো মোল্লা বেটা, হাফিজ বেটা কুনু মানে নাই। আমার আব্বার চউখ অউ দিন খুলছে, যেদিন রাগিবি সাহাব আমার আব্বা, আমার দাদির জনাজা পড়ানির লাগি আগে বাড়াইছইন। আল্লায় গরিকে রহমত করউক্কা, আমার এক দাদা আছলা, গাঁওর দাদা আছলা, আমারে ঘরে থাকিন ডাক দিয়া কইছইন, "রুহুল ইসলামরে, তুই নমাজ পড়াইতে পারবে নি?" আর আমি জুশে জুশে কইছি, "পারমু।" আইছি আগে, রাগিব সাবরে কইছইন, "আপনে যা, আমার অউ নাতিয়ে নমাজ পড়াইবো।" আমার আব্বার চউখ খুলা খুলা রইগেছে, আমার ফুয়ায় পারবো নি নমাজ পড়াইতে? আমি নমাজ পড়াইছি আমার দাদিজির, পড়াইয়া ঘরেদি চাইয়া যেমতে মানু দেখছি, এর বাদে পাওয়ে কাঁপা শুরু করছে। আগে আর ই দাঁড়া পাইছি না। অউ সময় খান সাহাব আছলা, আল্লায় তানরও বেহেস্ত নসিব করউক্কা। বহত ধনওয়ালা আছলা, বহত ধনওয়ালা। এখনো কয়েক কোটি টেকার সম্পত্তি তাইন থইয়া গেছে। চৌধুরী আনার, মজুমদার আনা, তালুকদার আনা মাত মাতিছইন তাইন। কিতা? "ও মুহিব, মাস্টর মুহিব, ই মোল্লা ফুয়া ইগু কে?" আমার বাবার বাল্যকালর দোস্ত, হাড্ডি খান নাম। "কে রে বা ইগু?" আমার আব্বার অউ সময় চউখ খুলছে। কইছইন, "আমার ফুয়া।" "তোর ফুয়াও তুই মোল্লা বানাইতরে নি রে? তোর ফুয়াও তুই মোল্লা বানাইতরে নি?" আব্বায় কুনু জবাব দিছইন না। তানর আম্মার কফন দফন করিয়া বাড়িত গেছইন, সবরে ডাকাইছইন, ডাকাইয়া আমারেও বুয়াইছইন। আবউ বহুত জিন্দা আছইন আমার বাপ চাচাইন। অউ ডাকাইয়া কইলা, "আমার জীবনো মনো অয় আমি সব থাকিন বড় এক ভুল করছি। আর অউ ভুলরে আমি ঠিক করবার লাগি আমি তুমাতান সবরে ডাকাইছি।" লম্বা মাত অইছে, লাস্ট কইলা, "বেটা, তুমি যুদিন চাও মদিনাত গিয়া পড়িতায়, তুমার বাপ তুমার লাগি তৈয়ার আছে, তুমি যাও, যেনো চাই পড়িবার লাগি যাও।" অউ বছর আমি বারই গেছি আসাম থাকিন পড়ার লাগি, বারে গেছি। আর বাদর আরেক দিন যে সময় আমি ফরাগত করিয়া আইছি, নীলবাগান ঈদগার মধ্যে আমি ঈদর নমাজ পড়াইয়া আমার আব্বারে আমি ফার্স্টর সফর মধ্যে দেখছি। আমি হাজার হাজার মানষর সামনে উবাইয়া আল্লাহ, আল্লাহর রসুলর পয়গাম, আল্লাহ, আল্লাহর রসুলর দর্দ, আল্লাহ, আল্লাহর রসুলর যে কোরআনর মধ্যে আর হাদিসর মধ্যে যেতা কইয়া গেছলা, অতা কইয়া আমার আব্বার চকুত থাকিন কিতা একদম বেসাখতা, চকুর বান ছুটি গেছে। আর এ অনবরত আল্লাহর আমার আব্বার চকুর তাকিন কিতা ফানি বারর। অউ সময় আমি কইছি, আমার আব্বার চকুর তাকিন কুনু দুঃখর ফানি বারর না, আমার আব্বার চকুর তাকিন কিতা অর, একমাত্র খুশির ফানি বারর, খুশির ফানি বারর। আর আইজ অউ আব্বার আমি এক ছেলে, সন্তান, এক আল্লাহ গাওয়া আপনাইনতর সামনে কইয়ার, আসামর জমিনো যুদিন প্রোগ্রামো যাই, রাইত 2টাও যুদিন অয়, আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমার আব্বারে যে কবরর মধ্যে রাখা অইছে কবরস্থানো, ইখান ছইয়া আমি কুনুদিন ট্রেইনো উঠি না, ট্রেইনো কুনুদিন আমি উঠি না। ইলা কুনুদিন মিস যায় যে আমার আব্বার আম্মার লাগি আমি যে দোয়া করিয়ার না। গুয়াহাটি আমার আব্বা আছলা, জিএমসি হসপিটালো আমি গেছি আব্বারে দেখাত, আমারে কইছইন, "বেটা, তুমি যাওগি, আমার প্রোগ্রাম দুইটা হুজাই রাখা আছলো।" আমি কইছি, "জি না আব্বা, আমি থাকমু।" এর বাদে ডাকাইয়া কইছইন, "তুমারে তো পড়াইছি অউ দিনর লাগি, তুমি যাও গিয়া উম্মতর সামনে কোরআন হাদিসর আলোচনা করো, তুমি যাওগি।" আমার আব্বা পুরা বালা আছলা, কেউ কইছইন না যে আব্বা মারা যাইবা করিয়া। 2-3 দিন ইয়া 5-6 দিন বাদে রিলিজ লইয়া আই যাইতাম। আমি আইছি আব্বার কথা শুনিয়া বাড়িত, বাড়িত আইয়া রাস্তাত আমি কইছি, "প্রোগ্রামো আমি ইনশাল্লাহ অ্যাটেন্ড করমু।" তারা বড় খুশ অইছইন। আমি প্রোগ্রামো গেছি, অউ ওয়ালা আপনাইনতর সামনে বুয়াত, বয়ানর আগে আমি আত উঠাইয়া দোয়া করছি। আমার আব্বারে আমি হসপিটাল থইয়া আইছি, আত উঠাইয়া দোয়া করছি। এক আল্লাহর কসম, এক শব্দ না আমি বাড়াইয়ার আর না কমাইয়ার। আবু হুজাইর মানুষ, নীলবাগানর মানুষ জিন্দা আছইন, জিগার করবা। আমি আত উঠাইয়া বয়ানর আগে আমি ইলা দোয়া করি না, আত উঠাইয়া আমি দোয়া করছি, আর অখান কইছি, "মৌলা, আমার আব্বার যুদিন হায়াত থাকে, তে হায়াত দেনেওয়ালা তুমি মৌলা, আমার আব্বার হায়াতে তৈয়বা নসিব ফরমাও। আয় আল্লাহ, দিনর খাদিম গুলাম হিসাবে তুমার কাছে কইয়ার, আমার আব্বার যুদিন হায়াত থাকে না, মৌলা, খাতিমা বিল খের নসিব ফরমাইও।" তানর এক বাইচ্চা আর আল্লাহর এক গুলাম আসামর এক কুনাত থাকিন আল্লাহর কাছে বাফর লাগি দোয়া করিয়ার, আর বাফরে আল্লায় জিএমসি হসপিটালর মধ্যে কলিমার সহিত মউত নসিব কররা। কউক্কা সুবহানাল্লাহ। নবীজিয়ে কইছলা, তিন জিনিস মরার পরেও সওয়াব বাকি থাকে। যুদিন বালা সন্তান থইয়া যাও, ওয়ালাদিন সালেহ ইয়াদউ লাহু, বালা সন্তান থইয়া যাও যুদিন, এই বাইচ্চায় যে সময় গিড়গিড়াইয়া মুসাল্লারে বিছাইয়া আর বিজাইয়া যে সময় মার বাফর লাগি কান্দিবো, ও আমার ভাই অকল, দুস্ত বুজুর্গ অকল, এই মার বাফর জীবনো আনজানর মধ্যে যুদিন কুনু ভুল অইযায়, এই মাসুম বাইচ্চা, এই হাফিজে কোরআন, এই দিনদার বাইচ্চার নওজওয়ানে যে সময় রাইতকুর তনহাইর মধ্যে মুসাল্লা বিছাইয়া আর বিজাইয়া কান্দিবো, আল্লায় এই বন্দার দুয়ারে কুনুদিন ঘুরাইয়া দিতা না। এই বাইচ্চার দুয়ার কারণে মা বাফর হক আর মা বাফর কবররে আল্লায় জন্নতর বাগান বানাইয়া দিলাইবা। কউক্কা সুবহানাল্লাহ। ইতা বাইচ্চাইন অউ অতা বাগানো বনইন। কুন বাগানো? অউ অতা বাগানো, যেটারে মাদ্রাসা কওয়া অয়, যেটারে মাদারিস কওয়া অয়। নবীজির বাগান যেন 24 ঘন্টা কাল আল্লাহ ওয়া কালার রসুলর সাদা গুঞ্জা অয়। যেন 24 ঘন্টা আমার ভাই অকল, নবীজিয়ে আসহাবে সুফফা আর দারে আরকমর মধ্যে সাহাবা অকলর সামনে যেটা মধুর মধুর বাণী কইছলা, অতা পড়ানি অয় অউ জাগাত। মুবারক, আর আমি মুবারকবাদি দিয়ার, বলকে তামাম উলামার তরফ থাকিন আমি মুবারকবাদি দিয়ার, ই মার বাফ অকলরে, যে মার বাফর বাইচ্চাইন আইজকু মাথার মধ্যে নবীজির সুন্নত ফাগড়ি লাগাইবা। আল্লায় ই বাইচ্চাইন্তরে কবুল করউক্কা, আর এই মা বাফ অকলরে কবুল করউক্কা, সবে কইন আল্লাহুম্মা আমিন। দুইও নয়ন বন্ধ করার বাদে, আর দিলর ধড়কন বন্ধ অওয়ার বাদে, আর যে সময় দিলো যে পাম্পিং মারে, জান আছে উফরেদি যাওয়ার বাদে, ওয়াল তাফফাতিস সাকু বিস-সাক, পিন্ডলি পিন্ডলির লগে, ফাও ফাওর লগে যে সময় বাড়ি খাইলাইবো, অউ সময় ডাক্তরেও ঘুরাইয়া দিলাইবো। এর বাদে তুমি তাইন মেসাব অকল তুকাইবা, তাবিজ করনেওয়ালা আর ফু দেনেওয়ালা তুকাইবা। ওয়াদান্না আন্নাহুল ফিরাক, বিস্তরর মালিকে কইবা, "আর কেউররে তুকাইও না, আমার তো তুমি তাইন ছাড়িয়া যাওয়ার সময় আইগেছে, আমার তো ছাড়িয়া যাওয়ার সময় আইগেছে। এখন ডাক্তরর ডাক্তিরিয়ে আর মেসাবর ফুয়ে কুচ্ছুয়ে কাম আইতো না, আমি তো ফরিস্তা অকল দেখিয়ার।" আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ই সময় কিতায় কাম আইবো? ও আওলাদ, যেটা আওলাদ দিনদার বানাইয়া গেছি, আমি কইয়ার না মাদ্রাসাত পড়াইন ফরজ, আমি ইখান কইয়ার না মুহাদ্দিস বানাইন ফরজ, অতখান তো আমরা বাইচ্চারে তালিম দেই যে বাইচ্চা মার বাফর সামনে জরুরতর সময় ইয়া সাকরাতর সময় বইয়া আল্লার মুকদ্দস কিতাব কালামুল্লারে হে কিতা করতে পারে, তিলাওয়াত করতে পারে। যে সূরার তিলাওয়াত করলে আল্লায় মউত আসানির সহিত দেইন, যে সূরার তিলাওয়াত করলে ফরিস্তা অকলে মাগফিরতর লাগি আমিন কইন, অতা সূরার তো কমাজ কম মার বাফর সামনে তো তিলাওয়াত করার উপযুক্ত তো আওলাদরে বানাই। অতখান তো উপযুক্ত আমরা বানাই। حرص و هوس نے چھوڑ دیا دیس بدیس پھرے مارا۔ এক জানর টুকরা। যেদিন থাকি নৌকরি পাইলাম আর যেদিন থাকি ব্যবসাত লাগলাম, হর মাসো ব্যাংক ব্যালেন্স করতে আছি বাইচ্চার লাগি। আমি না করিয়ার না, করউক্কা। আমি কুনু ফতুয়াও দিয়ার না। একবার সুচিস না, বাইচ্চারে আল্লার সামনে ঝুকনেওয়ালা বানাইছলাম নি না? না, একবার সুচিস না, এই বাইচ্চারে আমি নবীর তরিকার আশিক বানাইছলাম নি না? না, একবার সুচিস না, রাইতকুর তনহাইর মধ্যে এই বাইচ্চায় আল্লারে ডাকনেওয়ালা বনছে নি না? না, জন্নতো যাওয়া বড় মুশকিল অই যাইবো। সারা জীবন আপনে নেক আমল কররা, এবাদত কররা, কিন্তু এই এবাদতে আপনারে জন্নতো লইয়া যাইতে পারতো না। আপনার ফুয়াইন, আপনার ছেলে মেয়ে বাদ যদি নয়, তারা ধরি লইবা তুমার দামন, তারা পাকড়ি লইবা তুমার দামন। আব্বা, আম্মা, আমরারে থইয়া যাইও না, তুমাতান কারণে তো আমরা বাদ বনছি। বাইচ্চায় আঙ্গুলো ধরে, আমি আকসর বেশতর জাগাত কই, মাসুম বাইচ্চা, ছোট বাইচ্চায় আঙ্গুলো ধরে, তুমি আগে, ফুয়া করে থাকে, আঙ্গুলো ধরিয়া আব্বারে কয়, "ও আব্বা, দুনিয়ার হাওয়া বাতাস আবো পাইছি না, কিতা বালা আর কিতা বাদ আমি কইতে পারি না, আমি মোটামুটি ইকতাদাইতু তুমার আঙ্গুলো ধরিয়া কই দিছি, তুমি আমারে যেবায় লইয়া যাইবায় আমি ওলা যাইমু। তুমি আমারে গিবতর আড্ডাত লইয়া যাও, তে আমি ওলা বনমু, তুমি আমারে বালা বানাও, তে আমি বালা বনমু, তুমি আমারে বাদ যুদিন বানাও, আমি বাদ বনমু।" বাইচ্চারে তো বালা বানাই, নেক বানাই বাইচ্চারে, হারাম থাকিন বাঁচাইয়া রাখি বাইচ্চারে। দুই দিনকুর নশা আর দুই দিনকুর মজার লাগি আখেরাতর জীবনরে বরদাস্ত করিলাইয়ার। তিন বর্রে সগীরর বাদশা উমর বিন আব্দুল আজিজ, তিন বর্রে সগীর, আরবর জমিন থাকিন লইয়া আমরার ইন্ডিয়াত এক জাগা আছে, পাঞ্জাব কই, পাঞ্জাব। পাঞ্জাবর সাইডে বর্ডার আছে, হি সাইড পাকিস্তান পড়ে। আর পাকিস্তানর বর্ডারর ভিতরে এখান জাগা আছে, ইন্ডিয়ার লগে মিলাইল একবারে, যেখানরে সিন্ধ কওয়া অয়, সিন্ধ। সিন্ধ পর্যন্ত তানর বাদশাই আছলো। আরব, Saudi, Dubai, Yemen, তুর্কি, বাহরাইন, এর বাদে হিবায় থাকির লিবিয়া, শাম, ই সাইড থাকিন ইরাক, ইরান, আফগানিস্তান, ইবায় থাকির ও মারিয়া চীন, এর বাদে শিমালি দেশর মধ্যে তানর বাদশাই আছলো। নাম অইলো উমর বিন আব্দুল আজিজ। উমর বিন আব্দুল আজিজ ঈদর নমাজো যাইতা ঈদগাত, আমি কত সাজিয়া আইছি না নি? ওইগো ইস্তরি মারছে, অউটাও ইস্তরি মারছে, জুয়োর অক্ত ইগুইনও ধইয়া দিছে। পবিত্রতা, আমি সাফ সুন্দর অইয়া আপনাইন্তর কাছে আইছি। আর তিন বর্রে সগীরর বাদশা ঈদর নমাজ পড়ানিত যাইতা, বিবিরে কইছইন স্যান্ডেল দিবার লাগি। একবার, দুইবার, তিনবার, স্যান্ডেল ভিতরে থাকিন বার অয় না, ভিতরে হামাইলা, স্যান্ডেল বার অয় না কেনে? দেখইন বিবিয়ে ঘরর ভিতরে কান্দিতরা। উমর বিন আব্দুল আজিজে তান পরিবাররে কইলা, "ফাতিমা", নাম ফাতিমা আছলো, "কান্দো কেনে?" ও কইলা, "আমিরুল মুমিনিন, আমার স্বামী, তুমি তিন বর্রে সগীরর বাদশা, আর ঈদর নমাজো যাইতায়, এখানতা স্যান্ডেল নাই, এখান স্যান্ডেল আছলো, অখানও ছিড়ি গেছে, আমি সিলাই করতে পারছি না।" তান বিবি আইয়া কইলা, ঈদর দুই একদিন আগে, "আপনার আন্ডারে যেগুরে কাম কররা, চাকরি কররা, তারা তো তারার মাহানা, তনখা, স্যালারি দিয়া তারার আউলাদর লাগি ঈদর বহুত কিছু লইলাইছো। তুমি তো বাদশা, তুমার আউলাদর লাগি কিছু লইলায় না?" বিবিরে কইলা, "তুমি জানো আমার কাছে টেকা নাই, আমি কিতা করতাম?" অউ সময় কইলা, "এক কাম করো, অ্যাকাউন্টেন্টরে এনরে ডাকাও, যেইন লেখালেখি করইন, বেতন উতন বালা দেইন তাইন। তানরে ডাকাইয়া কও, অ্যাডভান্স এক মাসর বেতন দিলাইতা।" বাদশায় গিয়া কইতা, ইতা তো সব তানর নানি খাজানা, ধনর খাজানা, এর বাদেও ইনসাফ কিলা আছলো। ও কইছইন, "আচ্ছা অইবো।" কইলা, "তে অ্যাডভান্স যুদি এক মাসর আনিলাই, তে যে মাসর আনমু, ই মাসো খাইমু কিলা?" কইলা, "আমি কাম করমু।" তান বিবিয়ে কইলা, "আমি গিয়া মানষর বাড়ি কাম করমু।" আর ইসলাম ধর্মর মাঝে কুনু খান্দানো ফাতিমার তাকিন ধনী ফরিয়াল ইলা নাই। এক দুইজন না, ফাতিমার খান্দানো ছয়জন বাদশা, মারওয়ান দাদা বাদশা, বাফও বাদশা, ভাই চাইরজন বাদশা, ছয়জন। ইবায় বেটা উমর বিন আব্দুল আজিজ, এইনও বাদশা, মারওয়ানও বাদশা, সুলেমানও বাদশা, ওয়ালিদও বাদশা, হিশামও বাদশা। ছয় বাদশার খান্দানর রানীরে শাদি করছইন কে? হযরত উমর বিন আব্দুল আজিজ। আর তাইন কইতরা কিতা, "আমি কাম করিয়া এক মাস চালাইলি।" খাদিমরে গিয়া কইলা, "এক মাসর অ্যাডভান্স বেতন দিলাও।" নাম অইলো রাজা বিন মুজাহিম নাম। খাদিমে সাদা কাগজ এখান দিলা আর কলম দিলা, "হুজুর, আপনে অনো সিগনেচার করিয়া দিলাইন যে অ্যাডভান্স যে এক মাসর বেতন দিতা, অউ এক মাস আপনে বাঁচিয়া থাকবা। যুদিন আপনে জিন্দেগির গ্যারান্টি দেইন, তে আমি এক মাস অ্যাডভান্স বেতন আপনারে দিলাইমু।" কান্দি কান্দি আইছে, কান্দি কান্দি আইছে। আর বাদশার ছেলে অকল পুরানা ফাড়া কাপড় ফিন্দিয়া গেছে। আওয়ার পরে উমর বিন আব্দুল আজিজ ছেলে অকলরে ডাকাইয়া খুব কান্দিছে। "বেটাইন, তুমরার দিলে আইজ বড় চুট পাইছে না? আমার আন্ডারো যেগুরে কাম কররা, অতার আলে আওলাদে বড় সুন্দর কাপড় ফিন্দিয়া আইছো, আর তুমরা বাদশার ফুয়া অইয়া তুমরার কাছে কুছু নাই।" কইলা, "আব্বা, আইজ তো আমরার সিনা মজবুত অইছে। দুনিয়ার মানষে দেখছইন, তারা সাক্ষী আছলা, কিয়ামতর দিন তারা অখান কইতে পারবা, আমরার আব্বায় হারাম কামাইয়া আমরারে হারাম দিয়া কিতা কাপড় লইয়া দিছইন না। দুনিয়ার মানষে ওজির নাজির অকলর আওলাদ অকলে সুন্দর সুন্দর কাপড় ফিন্দিছইন, আর বাদশার আওলাদ অকলে ফাড়া ছিড়া কাপড় ফিন্দিয়া গেছে। আমরার দিল খুশ, চওড়া, মজবুত অইগেছে যে আব্বায় আমরারে হারাম খাওয়াইছইন, হারাম খাওয়াইছইন।" ঘরর ভিতরে হামাইন, তান বেটিন্তরে দেখইন, ফুড়িন্তরে দেখইন, মুখর মধ্যে অলা উন্না দিয়া। বেটিন, ইদর দিন ইন উন্না খুলো না, মুখ থাকিন উন্না হরাও। দুই তিনবার কইন, হরাইন না। অউ সময় খাদিমা আইন, "ইয়া আমিরাল মুমিনিন, উমর বিন আব্দুল আজিজ, আপনার মেয়ে অকলে উন্না এখন মুখ থাকিন হরাইতা না।" "কেনে হরাইতা না, কিতা অসুবিধা?" অউ সময় খাদিমায় কান্দি কান্দি কইতরা, "আপনার ফুড়িন্তে ইদর দিন সকালে তারা কিতা করছইন, ভাত আর কাচ্চা পিয়াজ দিয়া তারা খাইছইন। ভাত আর কাচ্চা পিয়াজ দিয়া খাইছইন, তারার মুখো থাকিন গন্ধ বারর কাচ্চা পিয়াজর, আর আপনে কাচ্চা পিয়াজর গন্ধরে পছন্দ করইন না, অতা লাগিন আপনার সামনে তারা মুখর মধ্যে উন্না রাখছইন।" তিন দেশর, তিন মহাদেশর বাদশা উমর বিন আব্দুল আজিজ, আর জীবন কিলা কাটাইছইন। তান গুলামরে ডাকাইছইন, "ওবা, আয় রাজা বিন হায়ওয়া, আমি আমার আত দিয়া তিন বাদশারে কানো কবরর মধ্যে দফন করছি, ওয়ালিদরে করছি, হিশামরে করছি, সুলেমানরে করছি, আর তিনগুরে রাখার পরে তিনটা যে গাইট থাকে, মাথাত একটা, পাওত একটা, কোমরো একটা, তিনোটা গাইট যে সময় আমি খুলি, কলকলে আমি কাপড় হরাইয়া তিনোগুর মুখ দেখছি, আল্লায় কবরর মধ্যে তিনোগুর মুখ কিবলাত থাকিন হরাই দিছইন, নাইনসাফি করার কারণে, নাইনসাফি করার কারণে। ও রাজা বিন হায়ওয়া, আমি বাদশা বনছি, আমারে যে সময় কবরো রাখা অয়, অউ সময় দেখিও আমার মুখ ইখান কিবলার দিকেদি থাকে নি না না।" যে সময় তানরে কবরো রাখা অইছে, উমর বিন আব্দুল আজিজরে, একটা হাওয়া চলছে। এর আগে আরেক বাদশা যেগে জুলুম করছে, অগুরে রাখা অইছে ওলিদরে, আর রাখবার আগে কেবরর মধ্যে রইছইন তলে লামাইতা, অউ সময় কেবরর মধ্যে লড়া শুরু করছইন। তান ছেলে, ওলিদর ছেলে উঠিয়া কয়, "আমার আব্বা জিন্দা, আমার আব্বা জিন্দা।" উমর বিন আব্দুল আজিজে কইন, "ইদফা আন্নি, চল ভাগ, আমার অন থাকিন দূর অইযা, তোর আব্বা জিন্দা না, আজ্জালাল্লাহ উকুবাতান নার আলাইহি, আল্লায় জাহান্নামর আর কবরর আযাব কবরর আগে দেওয়া শুরু করি দিছইন।" অলা নাইনসাফি করছিল, অতা লাগিন আযাব অর তার উপরে, অতা লাগিন লড়ের হে। আর যে সময় তানরে রাখা অইছে, রাজা বিন হায়ওয়ায় ওসিয়ত মোতাবিক যে সময় তানরে, তানর তিনো গাইট খুলিয়া তানর চেহারা দেখতো, অউ সময় হাওয়া একটা চলছে। হায় রে মজার হাওয়া, লেখনেওয়ালা অকলে লেখরা, ইলা হাওয়া তারা না আগে কুনে দিন পাইছইন না বাদে কুনে দিন পাইছইন। আর পাইতা কিলা? ইটা তো জন্নতি হাওয়া। আর অউ হাওয়ার মধ্যে এখান কাগজর টুকরা, অলা ধীরে ধীরে, ধীরে ধীরে হযরত উমর বিন আব্দুল আজিজর সিনার উপরে আইয়া পড়ছে। খুলনেওয়ালা অকলে খুলছইন, খুলিয়া দেখইন এক সাইডে লেখা বিসমিল্লাহির রহমানির রহিম, আল্লার নাম দিয়া ইখান শুরু অইছে। আরেক জাগাত, আরেক সাইডে লেখা যে বারাআতুম মিনাল্লাহ, উমর ইবনুল আব্দুল আজিজ মিনান নার, আল্লার তরফ থাকিন ঘোষণা দেওয়া অইছে, উমর বিন আব্দুল আজিজ, আল্লায় তুমার উপরে জাহান্নামর আগুইন হারাম করি দিছইন। কউক্কা সুবহানাল্লাহ। দুনিয়ার মানষে দেখছইন, যেটা বাদশা অকলে টেকা পয়সারে, ধন দৌলতরে জমা করিয়া রাখলা আউলাদর লাগি, দুনিয়ার মানষে মারিয়া ফিটিয়া যত মাল উম্মতর জমা করছলা, সব বাইতুল মালর মধ্যে জমা করছইন। আর যে আব্দুল আজিজ রহমতুল্লাহ আলাইহি আউলাদর লাগি 1 দিনার 1 দিরহম ছাড়িয়া গেছইন না, অউ উমর বিন আব্দুল আজিজর আউলাদর লাগি দুনিয়ার মানষে মশওয়ারা করিয়া গেছইন, অত নেক আর অত বালা মানষর ছেলে অকলরে আমরা ইলা থই দিলে আল্লায় কিয়ামতর দিন আমরারে ধরি লইবা। অতা লাগিন এক এক বাইচ্চারে, এক এক নওজওয়ানরে, এক এক ছেলেরে উমর বিন আব্দুল আজিজর এক এক এলাকার গভর্নর বানাইয়া দিলাইছইন। আর জমানার লেখনেওয়ালা অকলে লেখছইন, হিশামর, ওয়ালিদর, আব্দুল মালিকর ছেলে অকলরে ইরাকর জামে মসজিদর মধ্যে, মিসরর জামে মসজিদর মধ্যে কটোরা লইয়া ভিক খুজাত দেখছইন। আর দুনিয়ার মানষে দেখছইন, উমর বিন আব্দুল আজিজ রহমতুল্লাহ আলাইহির ছেলে অকলরে দেখবার লাগি ঘন্টা ঘন্টা বড় মানষে ইন্তেজার করছইন। আউলাদ আল্লায় নেয়ামত দিছইন, "আকরিমু আউলাদাকুম", আউলাদর ইজ্জত করো, ইজ্জত করো আউলাদর। মায়ার সময় মায়া দেও, ইলিম শিখানির সময় ইলিম দেও, পিয়ারর সময় পিয়ার দেও, তারে মানুষ বানাও, তারে ইঞ্জিনিয়ার বানাও, তারে লয়ার বানাও, তারে ডাক্তার বানাও, তারে প্রফেসর বানাও, দুনিয়ার যত বড় বড় ডিগ্রি আছে তারে বানাও। থুড়া বাদে বানাইবায়, আগে তারে মুসলমান বানাও, আগে মুসলমান বানাও, আগে আল্লাহ চিনাও তারে, আগে রসুল চিনাও তারে। বস এক ওয়াকিয়া কইয়া আমি শেষ করিলাইয়ার। এক বাপ আছলা, বাইচ্চারে কইছলা, "বেটা, জীবনে মিছা মাতিও না।" আরেক বাপ আছলা, কইছলা, "বেটা, আল্লাহর নবীর নাম বেওজু লইও না, আনা ওজুয়ে নবীজির নাম লইও না।" একটা প্রোগ্রাম অইছে মিলাদর স্কুলো, আর হুরুতাইন্তে গজল কইছইন, হেউ গজল কইছে। হেউ গজল কইছে, সবে পার্টিসিপেট লইছইন, হেউ লইছে। আর হে গজল কুনটা পড়ছে? জজ অকলও আছলা, হাকিম অকল নম্বর দিবার লাগি। হে গজল কইছে ওটা, وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا۔ وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا۔ وہ بجلی کا کڑکا یا صوتِ ہادی، عرب کی زمیں جس نے ساری ہلا دی۔ অউ শের অগু কইতা, লম্বা শের আছে, এখন আর কইয়ার না, সময় নাই ইতা। না, আপনে জুমা শুরু করবা, বুঝরা নি? ওলা ইলাইলি শুরু করবার, ইনো শের শাইরি কইবার জাগা, মাতইন না? ইনো শের শাইরি কইবার জাগা, জুরে কইন না। ইখান অইলো ওয়াজর মেহফিল, বুঝরা নি? ইখান কিতার মেহফিল? ওয়াজর মেহফিল। ওয়াজ কোরআন আর হাদিস। ওয়াজ কোরআন আর হাদিস। এর থাকিন বড় ওয়াজ নাই। এই বাইচ্চায় এই গজলিগু কইতে এক জাগাত ভুল করছে, নাতিগু কইতে। এক বচনর জাগাত বহু বচন ইস্তেমাল করছে। وہ نبیوں میں رحمت لقب پانے والا، والا এক বচন। আর হে কিতা কইছে? وہ نبیوں میں رحمت لقب پانے والے، والے কইছে। জজে লগালগ নম্বর কম দিলাইছে। যে সময় হাকিম যেইন আইছলা নম্বর লেখইন, তাইন কিতা করছইন? স্পিচ দিছইন প্রোগ্রামর বাদে। কইছইন, "বাইচ্চাইন্তে ছোটো ছোটো ভুল করিলাইন, ইতা ভুল বাক্কা মারাত্মক ভুল অইযায়। কুনু সময় বড় প্ল্যাটফর্মো গিয়া যদিন তারা ই ধরনর যদিন পার্টিসিপেট লইন আর ইতা ভুল অইলে বড় বদনামি অইযাইবো।" অউ উদাহরণস্বরূপ হিসাবে কইছইন, এক বাইচ্চায় গজল পড়ছিল, وہ نبیوں میں رحمت لقب پانے والے، والے ঠিক না, والا অইতো আছলো। এখন যে টিচারে এই গজলিগু হিকাইছইন, তানর তো কত শরম লাগের না নি? আচ্ছা, গেছে প্রোগ্রাম, রাইত গেছে, মাত গেছে, রাত গাই, বাত গাই শেষ। বাদর দিন স্কুল খুলি গেছে। খুলার পরে এই বাইচ্চায় যে ক্লাসো পড়ে, এই ক্লাসর টিচার 2-3 দিনকুর সফরর লাগি খানো গেছইনগি। হেডমাস্টরে কিতা কইলা? হেডমাস্টরে অউ যে হুজুরে, টিচারে তারে এই গজলিগু হিকাইছইন, এনরে আবার টিচার হেডমাস্টরে বড় বকিছইন। কি ধরনর আপনাইন্তে হিকাইলা? আইজ সবর সামনে আমরারে বেইজ্জত করলা, স্কুলর নাম কাটাইলা, নাক কাটাই দিলা আপনাইন্তে।" তান মনে মনে একটা বাদ লাগছে, "দূর, এগুর কারণে আইজ আমিও শরম পাইয়ার।" হ্যাঁ, মনে মনে একটা বাদ পাইতরা এগুরে। আর অউ টিচাররে হেডমাস্টরে কইলা, "আপনে অউ ক্লাসো যাইন, কেনে ই ক্লাসর টিচার নাই, কানো সফরো গেছইন, আপনে গিয়া বইন।" তানর খালি ঘন্টা আছলো, ক্লাস খালি আছলো। অত তাইন গিয়া বইছইন, বইয়া কইছইন, "দেখো, আমি পড়ানিত আইছি না, আমি তুমাতান ঘন্টা অগু খালি ফুর করবার লাগি আইছি, তুমিতাইন চিল্লাইতায় উল্লাইতায় না। আচ্ছা, তুমিতাইন কুছু হুনাও, আমিও তুমাতানরে কুছু হুনাইমু।" ছাত্র কতবিল হুনাইলা, হুনানির বাদে কইলা, "তে আমি তুমাতানরে কিছু কোয়েশ্চন করি।" অউ কোয়েশ্চন করাত গিয়া হউ বাচ্চাগুরে খাড়া করছে। কুনগুরে? দেখে অউ ভুল গজল পড়ছলো। আর তানরে বকা খাওয়াইছে। কইলা, "চল, খাড়া অই যা।" খাড়া অইছে, হে উবাইছে। কইলা, "হোসেন, আমরার নবীর নাম কিতা? আমরার নবীর নাম কিতা?" এখন আমি যুদিন আপনাইন্তরে জিগার করি, "আমরার নবীর নাম কিতা?" আমরা সবে কইতে পারমু না নি? একবার জুরে কই, কিতা নাম আমরার নবীর? মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহাম্মদ ইয়া আহমদ, দুই নাম, মুহাম্মদ ইয়া আহমদ। এই বাচ্চারে যে সময় জিগার করছইন, বাচ্চায় নাম কয় না। উস্তাদে একবার কইলা, "টিচারে, নাম কস না বেটা।" "নাম জানোস নি?" "জানি।" ইখান কয় আবার, "জানি।" "তে ক নাম কিতা?" খামোশ। উস্তাদর রাগ উঠি গেছে, "ইগে তো আমারে লইয়া ক্রিটিসাইজ করে।" "अरे तुझे नाम पता है?" "हाँ है।" "क्या है?" কুছু মাত নাই, বুব্বা লাগি যায়। টিচার হন থাকিন উঠিছইন, উঠিয়া আইয়া কইলা, "ক নাম ক, নাম ক, ক জানোস, কস না কিতা লাগিন?" কুছু মাতে না। টিচারে দুই তিনটা মারছইন, খুব জোরেও মারছইন তারে। এর বাদে কিতা অইগেছে, লেদারর সময় অইগেছে, হাফ টাইম অইগেছে। সব ছাত্র গেছইন ওবায় ওবায় মিঠাই উঠাই খাইতরা, অউ বাচ্চা বার অইছে। টিচারে আবার যে ইগুরে মারছইন, কুছু মাতের না। তানও একটা কিতা করের, কয় নাম জানে, আবার কয় না। তাইন কমন রুম থাকিন বইয়া বইয়া তার বাসাইতরা। দেখছইন, সব দৌড়াইয়া বাচ্চাইন গেছইন খাওয়াত, কেউ হতা লইতরা, কেউ হতা লইতরা। ই বাচ্চা দেখইন, হে অইন্য বায় গেছে, অউ ফুসকুরুনির ওবায়। হিনো তো ফুসকুরুনি না, নলর টেপেদি গেছে। বুঝরা নি? আমরা ইবায় তো ফুসকুরুনি খুব বেশি চলে। আল্লায় মাফ করউক্কা, আল্লায় মাফ করউক্কা। অউ যুতির ফুসকুরুনি, কেউ যুদিন মুখো টিফা মারিয়া কয়, আ করিয়া কয়, অগুন পানি খাইতো না, কিন্তু অজু ইতার জায়েজ আছে আবার। মাত বুঝরা নি? আস্তা টাউনর হ্যাঁ, হু, হ্যাঁ, ইনো ফালাও, অজু আবার জায়েজ আছে, ফতুয়া আছে তো। দশ দশ দতা কিন্তু বেশ, এগুন জায়েজ আছে। গুমো যুদিন দুইও বায় হুট হরাইয়া যুদিন কও, "ভাই, পানি ভুক লাগছে, থুড়া পিয়াস লাগছে, থুড়া পানি খাইলা", এগুন তোর পানি খাইতো না। অউ আমরার ইমান, আমরার ইমান অনো। আমি জায়েজ আর না জায়েজর মাতো যাইয়ার না, কত টেকা যাইবো টেপ লাগাইতে, কত টেকা যাইবো, কত ধরনর, কত গান্দিগি, অউ অর্থাৎ ফালানি অর। আর কেউ যুদিন মাতি দেইন, হ্যাঁ, আহনাফর নজদিক তো জায়েজ আছে, কি মাত মাতো আপনে? মেসাবর বিদায়, মেসাবর বিদায়। কিতা করবো, মেসাবেও মাতে না কুছ। থুড়া একবার ইমান দিয়া সুচি আমরা, যে পানিত আমরা ওযু করিয়ার, আমি জায়েজ না জায়েজর মাতো মাত যাইয়ার না। ইখান বালা করিয়া বুঝবা। জিগাইবা মুফতি সাব অকলরে, আপনার মসজিদর ফুসকুরুনিগুর অবস্থা কুন হালতো গিয়া পৌঁছাইছে, কুন ধরনর কালার ইগু বদলিতে বদলিতে কত ধরনর যে কালার ইগে বদলের, এর বাদেও জায়েজ তুমার ইগু। গন লাগে, হ্যাঁ, বুকো টিফা মারি, হ্যাঁ, নাকো টিফা মারি পানি মুখো দেওয়া লাগে। আল্লায় বুঝবার তৌফিক দিতা, সবে কই আল্লাহুম্মা আমিন। বাইরা জাগাত থাকিন, ইউপি থাকিন, কেরল থাকিন, দিল্লিত থাকিন, ইতার যুদিন জমাতর মানু আইন, বিসলারির পানি দিয়া ওযু করইন তারা। বুঝরা নি? অউ যেতা দোকানো পাওয়া যায়, অতা পানি দিয়া। কইন, "अरे, आसाम वाले समझते नहीं यार, ये कैसा पानी है यार, उसमें वज़ू करते ये लोग।" এখন তারারে আমরা কিতা বুঝাইতাম? একজন মেহমানে ধরিয়া কয়, "अरे मौलाना साहब, ये क्या है, ये क्या है, ये बताइए, ये क्या है? ये देखो, चप्पल लेके आया, चप्पल भी उसमें घुसाया, कोई ये पान खाया, सुपारी खाया, गुटखा खाया, बीड़ी खाया, सिगरेट खाया, फिर वाह करके उसी में फेंक रहा।" ওযু আমরা করিয়ার, আমি ফতোয়া দিয়ার না, আমি দুখ কইয়ার ভাই অকল, বুঝরা নি? দুখ কইয়ার আমি, বুঝবার তৌফিক দউক্কা, বুঝবার আল্লায় তৌফিক দউক্কা। যে পানি নিজে ব্যবহার করি না, যে পানিত নিজে গোসল করি না, যে পানি নিজে খাই না, যে পানি নিজে পান করি না, অউ পানিগু কুন ধরনর পানি, অগু দি আমরা ওযু করিয়ার, অগু দি আবার রবর সামনে খাড়া অইয়ার। আবার কইয়ার, জায়েজ না জায়েজও আপনাইন্তে মুফতি সাব অকলরে জিগাই লইবা, আমি আমার এক দিলর দুখ কইয়ার আপনাইন্তর সামনে। খের, ই বাচ্চায় গিয়া কিতা করছে, তার নলো ওযু করছে, ওযু করি আইয়া বই রইছে। উস্তাদর মনো বড় স্ট্রাইক করলো, "আরে, বাচ্চা এগুরে মারলাম, গিয়া ওযু করলো, ওযু করিয়া আইয়া বই রইলো।" হাফ টাইম বাদে আবার একলগে ই টিচারর 2 ঘন্টা আছলো, ই ঘন্টাও খালি, আবার এইন আইয়া বইছে, আইয়াও খাড়া করছে, "এ, খাড়া, নবীর নাম জানোস নি?" "জানি।" "কিতা নাম কো?" ও উঠিয়া হাফ টাইমর বাদে বাচ্চায় কয়, "মুহাম্মদ।" জোরে কইন সুবহানাল্লাহ। মাসুম বাচ্চা। "কিতা নাম?" "মুহাম্মদ।" উস্তাদ আর চেয়ারো রইতে পারছইন না, আগে আগুয়াইছইন, "বেটা, কিছু তো রহস্য আছে। আগে তোরে আমি জিগার করছি নাম কিতা, তুই কস জানোস কিন্তু নাম কস না। এখন তুই লেজারর বাদে, হাফ টাইমর বাদে তোরে জিগাইছি নাম কিতা, তুই কইছত মুহাম্মদ। কিতা লাগিন আগে কইলে না, ই মাইর খাইলে কিতা লাগিন?" অউ সময় বাচ্চায় কান্দিয়া কইছে, "স্যার, আমার আব্বায় আমারে ছোটবেলা শিখাইছইন, আমার নবীর নাম আমি আনা উজুয়ে লইতাম না। আর আপনে যে সময় আমারে জিগার কররা, আমার নবীর নাম কিতা, ই সময় আমার ওযু আছলো না, আমার ইমান আর গয়রতে অখান দিছে না যে আমি নবীজির নাম আনা উজুয়ে লইতাম। মাইর খাওয়া বরদাস্ত করি লইছি, কিন্তু নবীজির নাম আমি আনা উজুয়ে লইছি না। এখন আপনে কইছইন, আমি অজু করি আইছি।" বাচ্চারে সিনার লগে লাগাই দিছে। এই বাচ্চা, দুনিয়ার জমিনো মা বাপর মাথার তাজ, আর কিয়ামতর দিন এই বাচ্চা মা বাপর লাগি জরিয়ায়, হ্যাঁ, জন্নতো যাওয়ার জরিয়া বনবো। আর ইতা বাচ্চাইন, অউ ওটা যে বাগান আছে নানি, ওটা বাগানর লগে রিলেশন থাকলে ইতা বাচ্চাইন বনইন। আমি তো এখন আওয়াজ একটা উঠাইছি, বুজুর্গ অকলর তুফেইলে কইয়ার, আমার ভাই অকল, যে লাইনে আমরা বাচ্চারে পড়াই না কেন, কমসে কম বাচ্চারে 3 পারা হাফিজ বানাই। কয় পারা? 3 পারা, একদম আসান, একবারে আসান, কুনু মুশকিল না, 3 পারা হাফিজ বানাই। আপনে হাফিজিত পড়াইন চায় না পড়াইন, আপনে আলিম বানাইন চায় না বানাইন, আপনে মুহাদ্দিস বানাইন চায় না বানাইন, ই মাতো মাতিয়ার না। কমসে কম আপনার বাচ্চারে আপনে 3 পারা হাফিজ বানাইন। এর লাগি জরুরত লাগে, আর আপনে একজন টিউটার কিতা করইন, বাড়ির মধ্যে রাখইন, বেশ মুশকিল না। ও আইজ একজন স্যারে কইতরা, "হুজুর, আপনার মাত ইনশাআল্লাহ 100%, আমার বাচ্চারে যুদিন 6 মাস গ্যাপ দেওয়া লাগে কলেজো পড়ানিত গিয়া, আমি গ্যাপ দি আমার বাচ্চারে 3 পারা কমাস কম হাফিজ বানাই।" আরে দুনিয়াত যে সময় যাইতায়গি, কমাস কম অউ বাচ্চায় তো বইয়া কোরআন পড়বো না নি? অউ বাচ্চায় তো পড়বো কোরআন। যে সময় কবরর পারো যাইবো, লম্বা তিলাওয়াত করিয়া তুমার লাগি ইসালে সওয়াব হিসাবে দিবো। আর যে বাচ্চায় 3 পারা কোরআন ইয়াদ করি লইবো, এই কোরআনে তারে রুকিবো গুনার রাস্তাত থাকি, গুনার রাস্তাত থাকি রুকিবো। উলামা অকলে দেখইন, তাহাজ্জুদ পড়ো, তাহাজ্জুদ পড়ো। এখন পড়ি তো কিতা তাহাজ্জুদ দি, আলাম তারা পর্যন্ত খালি ইয়াদ থাকে। কাশ বাচ্চার যুদিন, নওজওয়ানর যুদিন 3 পারা ইয়াদ থাকে, তে মুসাল্লাত যে সময় খাড়া অইবো, লম্বা লম্বা আধা ঘন্টা, আধা ঘন্টার লাখান, টাইমর লাখান হে সূরা পড়িবো, তার মজা আই যাইবো, মজা আই যাইবো। কমসে কম বাচ্চারে 3 পারা। আমি হর বাপ অকলরে কইয়ার, এই পেগাম, এই মেসেজরে আমার হর মা বইন অকলর কাছে গিয়া পৌঁছাও যে কোরআন মিটানির কোশিশ কররা, يريدون ليطفئوا نور الله بأفواههم, চাইতরা তারা মকর করিয়া, চাইতরা প্ল্যান বানাইয়া এই কোরআনে করিম উম্মতে মুসলিমার সিনাত থাকিন, উম্মতে মুসলিমার জীবন থাকিন নিবাগির লাগি। আল্লায় কইতরা, তুমরা চাইতরায় মিটাইতরায় না, আমার কোরআন আমি ইখান জিন্দা রাখমু। আমার ভাই অকল, আইজ এই গুলালিয়া হাফিজিয়া মাদ্রাসাত থাকিন প্ল্যান লইয়া যাই, আমার বাচ্চা ডাক্তার বানাইমু, লগে 3 পারা হাফিজ বানাইমু, আমার বাচ্চা ইঞ্জিনিয়ার বানাইমু, লগে 3 পারা হাফিজে কোরআন বানাইমু, আমার বাচ্চা বড়ত থাকিন বড় পদর মধ্যে আমার বাচ্চারে লইয়া যাইমু ইনশাআল্লাহ, লগে আমার বাচ্চা 3 পারা হাফিজে কোরআনও থাকতো। অইবো না নি ইনশাআল্লাহ? জরুর। সবে আত উঠাইয়া কই ইনশাআল্লাহ। বাড়িত মাহৌল বানাই কোরআনর। বাচ্চিন্তরে, বাচ্চাইন্তরে যে সময় আপনে ইংলিশ আর হিন্দি বই দিতরায় পড়িবার লাগি, আত জুড়ি আমার ভাইয়াইন্তরে কইয়ার, পাও ধরিয়া কইয়ার, যুদিন কও মাইক লইয়া সামনে আইমু, আল্লার কসম নবীর এক গুলাম হিসাবে পাও ধরিয়া কইয়ার, 2টা মিনিট বাচ্চারে দিবা। ইংলিশ মিডিয়ামো পড়নেওয়ালা বাচ্চা, ইংলিশ মিডিয়ামো পড়নেওয়ালা বাচ্চিরে মাত্র 2টা মিনিট সময় দিবা। আর কোরআনে করিম অখান দিয়া কইবা, "বাচ্চা, ও বাচ্চি, আমার কলিঞ্জার টুকরা, যে সময় তুমিতাইন পড়াত বও, হকলর আগে 2 মিনিট অউ কোরআনে করিমর তিলাওয়াত করি লইও।" অখানর বরকতে, অখানর বরকতে, অখানর বরকতে সারা রাইত পড়িয়া যেগুন ইয়াদ করতায় আছলায়, রব্বে কাবার কসম, অখানর বরকতে 2 ঘন্টায় আল্লায় ইয়াদ করাইয়া দিলাইবা। আগে এক জমানা আছলো, আমার মুরব্বি অকলরে জিগার করো, গাঁও গলিবায় আটার পরে মাগরিবর বাদে আওয়াজ আইতো গাঁওত, কিওর আওয়াজ? অনো 10 জন বাচ্চা বাচ্চিন বইয়া, হগরর মধ্যে দুইজন তিনজন বইয়া কোরআনর তিলাওয়াত 5 মিনিট কররা। কোরআনর তিলাওয়াত 5 মিনিট কররা। আইজ আপনে গাঁও গলি আর বাড়ি কিতা কইতরা? এক এক গাঁও থাকিন বছর হা বরস গুজরি যায়, কিন্তু কুনু ঘর থাকিন কোরআনর তিলাওয়াত আয় না। হযরত আবু হুরাইরায় ফরমাইতরা, "আল বাইতুল্লাযী ইউতলা ফীহি কিতাবুল্লাহ", যে ঘরর মধ্যে আল্লাহর কিতাব পড়া অয়, "কাসুরা খাইরুহু", এই ঘরর বরকত বাড়ি যায়। এর বাদে ফরমাইতরা, "হাদারাতহুল মালাইকা", এই ঘরর মধ্যে ফিরিস্তা অকল আয়, "ওয়া খারাজাত মিনহুশ শায়াতিন", আর এই ঘর থাকিন শয়তান বার অইয়া যায়গি। আর এর বাদে হযরত আবু হুরাইরায় ফরমাইতরা, "আল বাইতুল্লাযী লা ইউতলা ফীহি কিতাবুল্লাহ", যে ঘরর মধ্যে আল্লাহর কিতাবর তিলাওয়াত অয় না, যে বাড়ির মধ্যে, যে সমাজো, যে গাঁওত, যে এলাকাত, যে ফ্যামিলিত আল্লাহর কিতাবর তিলাওয়াত অয় না, ই ঘরর বিষয়ে নবীজিয়ে কইতরা, "কাল্লা খাইরুহু", এই বাড়ির বরকত আল্লায় উঠাই দেইন। যাকা বিআহলিহি, এই বাড়ির মানুষ ডিপ্রেশনো থাকবা, এই বাড়ির মানুষ পরেশান থাকবা, এই বাড়ির মধ্যে কাজিয়া থাকবো, এই বাড়ির মধ্যে ঝগড়া থাকবো, কেনে কোরআনর তিলাওয়াত এই বাড়ির মধ্যে নাই। এই কোরআনে ইজ্জত দে, এই কোরআনে ইজ্জত দে, এই কোরআনর দামন ধরার কারণে ভাই অকল, আইজ আমি এক গুলাম আপনাইনতর সামনে বইয়া দিনর মাত মাতিয়ার। এ কোরআনে করিমর দামন ধরার কারণে আইজ উলামায়ে কেরাম বুজুর্গানে দিন অকলর জুতি আর তারার স্যান্ডেল উঠাইবার লাগি করোড়পতি আরবপতি অকল খরে খরে ঘুরিতরা। অউ চাটাইর মধ্যে কোরআনে করিম পড়নেওয়ালা অকলর দাম আর ইজ্জত। অউ এখনো আইবা হযরত আমিরে শরীয়ত রহমতুল দামাত বারকাতুহুম, আইবা না নি? সময় অই গেছে তো না। আই গেছইন হুজুর। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আইজ আহেদ করিয়া যাই, আওলাদ যুদিন দিতে পারি না, নাতিনর সাথ থাকিন কুনুগুরে তো হাফিজে কোরআন, আলিমে দিন বানাইতাম। জুরে কই ইনশাআল্লাহ, আরো জুরে কই ইনশাআল্লাহ। আর কিয়ামতর দিন ইনশাআল্লাহ হাফিজে কোরআন, আলিমে দিন, মুহাদ্দিসিন, বুজুর্গানে দিন অকলর সোহবত রাখিয়া আল্লায় কিয়ামতর দিন নবীর আত দিয়া হাউদে কৌসরর পানি খাওয়াইয়া আল্লায় জান্নাতুল ফিরদৌস নসিব করতা। সবে কই আল্লাহুম্মা আমিন। ইতা বাগান, ইতা বাগিচা নবীজির আমরার কাছে দিয়া গেছইন আমানত, আমানত, নবীজির আমানত। তে এই আমানতর খেয়ানত যুদিন করি, কিয়ামতর দিন আল্লাহর রসুলে আমরারে ধরি লইবা। ও আমার ভাই অকল, এই মাদ্রাসা ইয়া যে কুনু ইসলামী প্রতিষ্ঠান চলতে বড় খরচ লাগে, বড় পয়সারও দরকার লাগে। ইতা আমানতর যুদিন আমরা খেয়াল করি না, তে দেখলানি তুড়া তুড়া কিতা লাগলো, দিলর ধড়কনে কিলা কাঁপিছলো, ধড়কনে কিলা কাঁপিছলো। ইয়াদ রাখবা, মাদারিস যতদিন আছে, কোরআন হাদিসর ইলিম অতদিন থাকবো। আর যতদিন জমিনর উপরে কোরআন হাদিসর ইলিম থাকবো, উলামায়ে কেরাম থাকবা, যেদিন উলামা উঠিবা, ইলিম উঠিবো, ইলিম উঠিবো, আল্লায় তানর কিতাবরে উঠাই লইবা, অউ সময় কিয়ামত বারপা অই যাইবো। হযরত আই গেছইন। আচ্ছা, তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, অতা লাগিন এক মুখতসর হিসাবে, ই হিসাবে আমার বেশ জানকারিও নাই, বুঝরানি? একটা কিতাকিতি করিয়া কালেকশন অর নানি। তে আমি চাইয়ার আর কি, অলা আমার 10 জন ভাই খাড়া অইতা, 10,000 ইয়া 5,000 করিয়া, বাদে ইনশাআল্লাহ রুমাল একটা আটাই দিমু। ইমানর নিসবতে, কোরআনর নিসবতে, মর্দে মুজাহিদিন কিছু খাড়া অইয়া কই,